來，兩班食飽夜嗎？人越年就加越衰哦，kawan。無錢了。Awas CEO mau lewat. Awas CEO mau lewat. 陳仁良。CEO？CEO有沒有CEO？睡到醒。你睡到醒，還愛食麼个呀？Palingan na pila hari ay kimleng. 朝晨當晝个下晝去青山伯公。CEO bos besar. Bos besar哇。𠊎佮你講啊，到今晡日咧，𠊎做事咧，𠊎也無想CEO，也無想一隻大頭家咯，這個蠻緊个無。係啊。𠊎啊，你食好睡好，平安，𠊎麼个都無煩。啊，最重要人間無煩，愛快樂。啊，食好睡好，旅遊用餐，𠊎麼个𠊎都無煩，在世上麼个都無煩。你看𠊎屋下都平安，麼个事情又無。自家每日食到飽，出去做事，後尾𠊎都無去，後尾𠊎都無去，係無？你个身體上面有煮菜哇，慢慢炒。啊，身體上面煮菜。𠊎還去煎雞，該雞跟頭家个雞跟恁多，佢也買得夠大夠大。啊，該雞翼你咪剁到來，還來滷黃薑去，還去烰，來去烰雞。𠊎每日每日在看，𠊎每日每日在看，你還帶人來食飯。有隻坤甸妹愛來做，tapi𠊎吂有問𠊎頭家知，berarti佢兩三個生日有辦，係哇？做咪做了吼，佢都使來做事咪來咯，慢慢炒師傅，係哇？真人了，你才會歇到真人了。𠊎恁久無來group來咧，搞搞笑笑來咧，白啊，自家每日時時回來最重要。自家个朋友家恁多，你看𠊎有個陪無？你係个仙丹，還係仙丹有個陪？最重要維他命啊！最重要係維他命。你食到維他命，你也無真有特別个。Tapi𠊎係食个維他命咯，恁好个維他命。Tapi𠊎毋會講你聽，該你嚇到，𠊎維他命係麼个𠊎食个。等Finny煮好了，拿Finny恁樣煮菜。慢慢炒，係吧？啊，Finny恁樣煮菜啊，又煮有兩種菜。還沒炒，來等佢煮了啊。係你青山轉了，肚屎有飢哦。愛無山，食了食，剛愛去用佢去煮。師傅，你無做無上了呀？啊，張婆，我無就張婆，你知毋知啊？你袂走來到張婆，幾百年時候，無看到你根本你也袂殺過公路來出啊，啊，張婆。𠊎做無上，哼，無上𠊎做到買，𠊎都毋曉教你做。你有聽到𠊎講話無？三文眼。今日𠊎講話，你有聽到無啊？張博，你看𠊎个面嘴，你恁久有過笑無啊？啊？你恁久無看到𠊎，你看到𠊎會老無啊？張博。𠊎先叫無Facebook哩咧無？哎，个菜恁香哦，做出來。哎，你个，啊，人个打球啊，做得。師傅，打通過樣嘛，師傅，哼，係𠊎一下打通，𠊎無騙你啊，真係啊，無攏那个沒說你話啊，啊，被𠊎妹了。這條路咧，𠊎行過咧，𠊎毋會哦。Tapi莫講毋會，等个生日來哈，等𠊎有46歲、48歲樣啦，𠊎放个師傅發現，大顯威靈啊，該毋會慢个時間哇。46歲、47歲、48歲，你都煞搏，你都煞長長命个搏，等𠊎真係出了。無不啊，無做無爽的無妹樣，係吧？𠊎tapi𠊎做無爽是會當然強个，𠊎做無爽是，𠊎做到朝朝頭頭个。啊，做無爽會變難。最重要你愛念，天花開，地花開，啊，佢落莊啊，你就會念，天花開，地花開，啊，你落莊時時，你無莊了，冷開，你都，哇，來切的，根本難，就是做無爽，毋愛學手，啊，毋愛來念，毋愛念，毋愛還無過了喏。嘿。你看𠊎个網頁到來啊！你都三久無看到𠊎，心焦𠊎，你看下佢咯哈。啊，你有補，沒？你有補暗覺呀，是無？算你話。你做麼會講𠊎鬼春發病？哎呀，會食鬼春，你講好啦。鬼春，鬼春你都講啥啦？寫到鬼春啊，你們搞到啊？Kok nggak live di TikTok？𠊎 TikTok𠊎吂个咯。上年上年Facebook你live落來，每個朋友都無啊，你个个毋知。哎，睡到你啊，睡到地毯下咯。哎，睡到地毯你又乜聽了，還有live無呢？樣般係食到嘛，在香港有落水無？恁久無去香港，恁長啊有咧去香港。該香港毋會難坐飛機，乜有票貴啊。等𠊎行過个地方是，真係有頭个。該時無鐳時，會無恁貴去个，恁啥。最重要係有鐳，因為老。Tapi香港有搞TikTok啊。香港有搞TikTok，係有搞TikTok，係有幾多朋友加入活動。哎，林少少恁久無看到你了，走出來。Hello，林少少姐姐，你好。你無你有大家目的去等下。話𠊎像啊，肚屎有肉有肉了呀。面又毋會青，骨又毋會啊，鬼樣啊。該個面老啊鬼樣子，最重要个係食。哎呀，你日日食三餐啊，毋會，每步樣𠊎都爽。水啊，水𠊎都請來食水，飯啊，爽。肚屎又。啊，你下，你下身橋樣買假到佢，帶佢來，佢又做分你食了，你看看滿足。啊，無𠊎買來分你儕看，來分你儕看，該你儕會嚇到。咩个咩煮了啊，煎雞了，哈，煮黃薑，黃薑那泡了鹽，那煮，等佢煮好，該還要食飯。謝for古井，係麼東西？古井係無？謝for古井kerja mana？𠊎在Padungan裡做到，在Padungan。你嘛咧，Anggar Sai就寄信分𠊎，𠊎真正愛分哦，Anggar Sai，你就無點寄信分𠊎，𠊎無費个。Udah ada cewek ya sih. Bos yang baru ini mantap. Bos yang baru ini mantap hebat. 該時網友講，𠊎愛情个，因為𠊎家己PDKT。莫講恁樣，我都袂聽。𠊎對家己PDKT，無弄那到，𠊎恁愛面，樣个毋會來去客。你喊𠊎來做事，會想麼个講，哈，這個毋好。Sekarang你恁配了，又配人个呢，配一滴滴啊。係話，咱小小姐姐，你在香港上班，又過好無？平安無？係話，買買睇下樣，日頭做，日頭尞，今日𠊎尞，今日𠊎去青山伯公，大家山頭樣妹去尞，去拜神。問到个有到係佢無點點笑，跌三輪搞到笑个觀音，笑死𠊎，𠊎毋使跌了啦，吼，毋係𠊎兩儕尞啊來生𠊎講。係無，係𠊎分心無，跌下去又笑。𠊎講你最後个你下，係講係，你都前輩係講毋係，你都陰个，哦，你無點笑，觀音，跌下落又笑。哎喲，𠊎講了是係你笑，𠊎是𠊎都尞下來。啊，𠊎想个seperti，我毋會那個恁多人post，恁多壞人對應出啊，𠊎毋會seperti分你啥看吼。啊，𠊎去青山伯公，安煞去拜个伯公。𠊎講伯公，你這係𠊎婚姻無？係啊。佢一天來拜，係啊，南庄有佢床一座，南庄有。啊，佢床一正片，𠊎床一左片，𠊎有跌到。𠊎講，伯公觀音，你這係講𠊎婚姻，你就一下搞吼。跌下去，好樣啊，又笑𠊎。𠊎講𠊎係跌三輪搞，係講毋係𠊎講，啊，𠊎家己做朋友了了。Sebenarnya佢juga愛得樣啊，做麼个恁細歲，自家乜尞下來咯。佢做麼个17歲，17歲𠊎大佢25歲。自家anggap自家个老妹啊，到自家个細人。跌下去又笑到啊！哎喲，𠊎講，兩人笑哦，反正𠊎笑𠊎恁歡喜吼，你毋會入嘛，毋會無分𠊎kesempatan啊。Setiap hidup manusia tu dewa kasih kesempatan, pasti kita harus dijalanin gitu loh. Ah, itu baru, berarti佢kan分𠊎機會，自家做人毋好亂，begitu。Berarti𠊎笑也係錯了。哎喲，來个對點哦。Hari Rabu balik. Baik. Ah, Ketnan, Ketnan係麼个意思？Ketnan。哦。Jadi Sifu udah menikah lagi belum? Kalau belum,𠊎 kenalin cewek buat你。啊，陳善良哈。陳善良，𠊎也感謝你，你也恁有心，愛介紹分𠊎婚姻。暫時𠊎个婚姻有了，已經到了𠊎手上了。啊，tapi𠊎 menjalankan hidup，𠊎兩儕 perhubungan yang baik, lebih dekat lagi. Tapi𠊎也無講，哦，自家認識了佢，自家會交佢，分佢 pengalaman pekerjaan dulu sekitar 3年atau 2年gitu。啊，人个 pikiran harus matang dulu。Berarti yang跳，佢yang跳入社會啊，yang跳新人，yang跳新年，新年人啊，經驗吂夠，masa你交佢，分佢一隻，佢个 masa，喊到麼个 masa hiburan tidak ada, jadi kita tu kasih dia masa hiburan dulu gitu loh。直接莫講，哎，𠊎認識个人啊，講到佢个歲數个時候，佢个masa hiburan，佢个masa kesenangan咧，也分佢perpanjang sedikit，佢都落jadi orang。你會驚跳出17歲，你都交佢分佢攬一隻細人，該係恁辛苦啊！佢个masa hiburan tak ada。啊，這下故所以這下人呢，哎，佢莫講，哦，恁早結婚，佢个masa hiburan呢，佢untuk menjalankan佢个masa hiburan dulu。20歲、25歲、30歲，哎，佢都有。啊，gitu。你看看Jepang个人，恁樣，好多都無結婚啦。Karena佢个masalah hiburan，masalah hiburan分你tunda下來，佢个歲數年輕人个咧。佢个年輕人个療法咧恁短啦，makanya分佢untuk hiburan dulu，莫亂人，做人都莫亂嘛。講𠊎歲數40零歲，𠊎莫亂，𠊎 santai 啊，hidup itu santai aja, ngapain pusing？哈。最重要自家个，你umur berapa了？𠊎42啊。42，𠊎看到𠊎毋會多老个，𠊎毋會老。人老心不老，養過長生老不著，皮該酒都該好。Oke lah, kalau udah ada pasangan, biarpun belum menikah, yang penting udah ada yang didampingin. Nah，你講个無錯。Walaupun自家吂有結婚了，啊，我需要你安慰，我需要你安慰。你聽講，我為誰在流浪？我為誰在流浪？我需要你安慰我。Kami anak sapi。仰般講到anak sapi？Kami anak sapi係話𠊎小牛，小牛。牛是牛，牛是團圓，馬是團牽。小牛都愛有駱駝，小馬都愛有車騾。你曉得無？小牛啊，你一天啊，你都愛騾車，騾。無變小牛苦。小牛兩般佢都苦啊，因為佢小牛呢，牛拖馬載，該牛會拖。哇，42小牛係哇？這小牛了，別的意外啊。牛是團圓嘛，馬是團牽。啊，小牛个人就會騾。牛拖著馬載。差毋多佢會煮好咯。差毋多煮好咯，愛食飯咯，食飯咯，kawan。Oke, ada dah ya，感謝你兜ya。你udah punya berapa bini了？你會用問𠊎，𠊎也會恁多bini呢。